बुराक लेकर जिबरील आमद, सामने হইলেন খাড়া। बुराक लेकर जिबरील आमद, সামনে হইলেন খাড়া। নবী আমার ছিলেন গো তখন সাজিদাতে বায়তুল্লাহ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ নাবিয়ানা মাওলানা মুহাম্মাদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ নাবিয়ানা শাফিআনা মাওলানা। দুরুদ পড়ো জোরে শোরে, ওহে মুমিন মুসলমান, দুরুদেতে আল্লাহ রাজি, খুশি নবী দুজাহান। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ নাবিয়ানা। দুই ফিরিস্তা আল্লায় আমরারে রাখছইন, ডাইন সাইডে একজন, বাম সাইডে একজন, ডাইনরেইন নেকি লেখন, বামরেইন বদি লেখন। আর সহি রওয়ায়াত অনুযায়ী হাদিস শরীফর মাঝে আইছে, আল্লাহর নবী, আমরার নবী, দুনিয়ার নবী, নবী অকলর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, এক একজন মানষর লগে 160 জন নূরর ফিরিস্তা। وقال النبي صلى الله عليه وسلم: خلقت الملائكة من نور. হুজুরে ফরমাইন, আল্লাহ রাব্বুল আলামিনে যত ফিরিস্তা বানাইছইন, সারা নূরর ফিরিস্তা। সুবহানাল্লাহ কউক্কা। হুজুরে, আল্লায় ফরমাইন, "কিরামান কাতিবিন দুইজন তুমাতানর লগে আছইন, নেকি বদি লেখইন।" আর হুজুরে ফরমাইন, 160 জন নূরর ফিরিস্তা আল্লাহ রাব্বুল আলামিনে আমরারে মুআয়্যান করিয়া রাখছইন, জাগা বজাগা। অ্যাক্সিডেন্ট অইলে কে বাঁচাইতা, অজুর মাঝে ওয়াসওয়াসা অইলে কে বাঁচাইতা, সারা হাদিস শরীফর মাঝে নাম আছে, আইম্মায়ে মুহাদ্দিসিনে হাদিসর ব্যাখ্যাত সারা আনছইন। এরলাগি আমি আপনারারে কইয়ার, যখনই আপনারা সুবহানাল্লাহ আওয়াজ হুনবা, যখনই আলহামদুলিল্লাহর আওয়াজ আপনারার কাছে আইবো, তখন আপনারা জোরে সুরে পড়ইন যেন, কউক্কা আলহামদুলিল্লাহ। কেনে পড়তা জোরে সুরে? সহিহ বুখারী শরীফর রওয়ায়াত, কিতাবুল জানাইজ, سمعت أنس بن مالك رضي الله تعالى عنه قال: مروا بجنازة فأثنوا عليها خيرا فوجبت، ثم مروا بأخرى فأثنوا عليها شرا فوجبت. فقال عمر بن الخطاب رضي الله تعالى عنه: ما وجبت يا رسول الله؟ قال رسول الله صلى الله عليه وسلم: هذا أثنيتم عليه خيرا فوجبت له الجنة، وهذا أثنيتم عليه شرا فوجبت له النار، أنتم شهداء الله في الأرض. سبحان الله. رواه البخاري. হাদিস শরীফর ছয় কিতাব, সিয়া সিত্তার কিতাব, নাসাই শরীফর হাদিস, والملائكة شهداء الله في السماء وأنتم شهداء الله في الأرض. আসমানো ফিরিস্তা অকল আল্লাহর সাক্ষী, আর জমিনো আমরার সাক্ষী। জুরে কউক্কা সুবহানাল্লাহ। এরলাগি ভাই অকল, বাবা অকল রে, হাদিসর তর্জমা করিয়ার না, অউ কারণে যেহেতু সময় আমার গেছে কম। আমার নবী, জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে, যেহেতু আমরা আজমর মানুষ, আজম এবং আরব দুই দেশর মানুষ, আরবর মানুষর কাছে প্রথম হাদিস শরীফর কিতাব অইলো ইমাম নববী রহমতুল্লাহ আলাইহির লিখিত কিতাব রিয়াদুস সালিহিন। আর আজমর আমরার মাঝে হাদিস শরীফর কিতাব অইলো মিশকাতুল মাসাবিহ, মিশকাতুল মাসাবিহ। অউ মিশকাতুল মাসাবিহর মাঝে হাদিস আনছইন কিতাবুত তাহারাতর পয়লা হাদিস। আমার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, "আত-তুহুরু শাতরুল ঈমান, ওয়াল হামদুলিল্লাহি তামলাউল মিজান, ওয়া সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি তামলাআন, আও তামলাউ মা বাইনাস সামাওয়াতি ওয়াল আরদ।" কউক্কা সুবহানাল্লাহ। হুজুরে ফরমাইন, আমার কুনু উম্মতে যুদি একবার আলহামদুলিল্লাহ কয়, কয়বার? আপনারা মাতইন যেন, একবার। রব্বুল আলামিনর হাবিবে ফরমাইন, তরাজু, ফাল্লা, দুইটা আছে না, দুই সাইডে? অউ একটা দেওয়ার লগে লগে ই সাইড ভারি অইযায়, ই সাইড উঠি যায়। আবার হুজুরে ফরমাইন, যুদি আমার উম্মতে আলহামদুর লগে সুবহানাল্লাহ মিলাইলায়, তে তামলাআন, সমান দুইওটা আল্লায় নেকি দি ভরি দিলাইন। আও শক্কে রাউই, তামলাউ মা বাইনাস সামাওয়াতি ওয়াল আরদ। একবার সুবহানাল্লাহ, একবার আলহামদুলিল্লাহ যুদি কইলাও, তে আসমান আর জমিনর মাঝখানর খালি যত জাগা আছে, আমার আল্লায় রাসূলুল্লাহর খাতিরে আমরারে নেকি দি ভরপুর করিয়া দেয়। আর হাদিস শরীফর মাঝে আইছে, আল বাশিরুন নাজির লিল মুনজিরি, জিলদে আউয়াল বার করো। অন্যান্য হাদিস শরীফর মাঝেও আছে, হুজুরে ফরমাইছইন, যখন আপনে একবার আলহামদুলিল্লাহ, সুবহানাল্লাহ কইবা, লগে লগে আমার আল্লাহ রব্বুল আলামিনে জন্নতো নূরর একটা গাছ আপনার লাগি বানাইবা, আর অউ গাছে আপনার লাগি তসবিহ করতে থাকবা। এরলাগি মুহতারাম হাজিরিন, যখন সুবহানাল্লাহর আওয়াজ হুনবা, জুরে সুরে কইবা, ঠিক কি না? আসউক্কা, আরক হাদিস। যদিও হাদিসর সনদ নিয়া কিছু আলোচনা আছে, যেহেতু দাওরায়ে হাদিস কান্দাত আছে, আমি আলোচনা করিয়ার আগাগুড়ি মিলাইয়া। হাদিসর সনদ সম্বন্ধে যদিও একটু কিল কাল, কিন্তু আমার নবীয়ে ফরমাইন, وقال رسول الله صلى الله عليه وسلم، أصحابي إخواني صلوا علي في كل يوم الاثنين والجمعة بعد وفاتي فإني أسمع صلاتكم بلا واسطة. সুবহানাল্লাহ। হুজুরে ফরমাইন, আসহাবি, ইখওয়ানি, দুইওটার মায়না আইম্মায়ে মুহাদ্দিসিনে এক লেখছইন। হুজুরে ফরমাইরা, "ও আমার সাহাবায়ে কেরাম, তুমিতাইন সল্লু জমার সেগা, ইনো মিয়া সাব অকল আছইন, সল্লু, আমার উপরে দুরূদ শরীফ পড়িও, ইয়াউমুল ইসনাইন, সোমবারে আর শুক্রবারে।" সুবহানাল্লাহ কইন না? যদি পড়ো সোম আর শুক্রবারে, فإني أسمع صلاتكم بلا واسطة, আমি মদিনা শরীফ থাকি মাধ্যম ছাড়া সোমবার এবং শুক্রবারকুর দুরূদ আমি হুনি। যদিও হাদিস শরীফো আছে, ওসিলায়ে মালাইকা, ফিরিস্তার মাধ্যমে পৌঁছাই দেওয়া অয়, হিটা অইলো অউ দুরূদ যেটা এশক আর মহব্বত ছাড়া পড়া যায়। ইটা ওসিলায়ে মালাইকা, ফিরিস্তার মাধ্যমে আল্লাহর হাবিবর রওজায় আতর নিয়া পৌঁছাই দেওয়া অয়। এমনকি তাবরানি জিলদে আউয়ালর হাদিস, মুজামুল কাবীরর জিলদে আউয়ালর হাদিস, হুজুরে ফরমাইন, إن الله وكل ملكا أعطاه الله تعالى أسمع الخلائق فلا يصلي علي أحد إلى يوم القيامة إلا أبلغني باسمه واسم أبيه هذا فلان ابن فلان. হুজুরে ফরমাইন, আল্লাহ রব্বুল আলামিনে আমার রওজা শরীফো, আমার ভাই খেয়াল করউক্কা, তর্জমা করিয়ার। হুজুরে ফরমাইন, "ইন্নাল্লাহা ওয়াক্কালা বি কবরি মালাকান", আমার কবর শরীফো আল্লাহ রাব্বুল আলামিনে এক ফিরিস্তা মুআয়্যন করিয়া রাখছইন। আসমানর তলে জমিনর উপরে যত ভাষা আছে, সিলেটি ভাষা হোক, নোয়াখালীর ভাষা হোক, আর ইংলিশ ভাষা হোক, ফ্রান্সি ভাষা হোক, পর্তুগালি ভাষা হোক, তার্কি ভাষা হোক, যে ভাষা, ফারস্যর ভাষা হোক, যে ভাষা দুনিয়াত আল্লায় সৃষ্টি করছইন, সব ভাষা এইন বুঝইন, হুনইন, মানইন। যে ভাষা, ইংলিশ ভাষায়, যে বেটায় বাঙালি জানে না, ইংলিশ জানে, হে ইংলিশ ভাষায় দুরুদ পড়ে। যেইন আরবি জানইন, তেইন আল্লাহুম্মা সাল্লি আলা মুহাম্মদ পড়িরা। আমরা বাঙালি হলেও আরবিতে পড়ি। ফার্সি ভাষায় বেটায় আরবি জানে না, হে তার ফার্সি ভাষায় দুরুদ শরীফ পড়ের। অউ ফিরিস্তায় লগে লগে আল্লাহর হাবিবর দরবারো, আল্লাহর হাবিবর রওজায়ে আতরর মাঝে গিয়া ফরমাইন, "ইয়া রাসূলুল্লাহ, লামলিগামর অমুকর ছেলে অমুকে দুরুদ শরীফ পড়ছইন, আপনে গছউক্কা।" কোনো এতরাজ নাই এর মধ্যে। আলাখের। আমি আপনারারে আলোচনা করতাম চাইরাম, আমারে যে সাবজেক্ট দিছইন, ই মাসর নাম কিতা? রজবুল আসম, হাদিস শরীফর ভাষায় রজবুল আসম। এর বাদে একটা মাস আইবো শাবানুল মুআজ্জম, শাবানুল মুআজ্জম। এর বাদর মাস আইবো রমজানুল মুবারক। আমি ছোটবেলার মাত মাতি, আমার বাড়ি তো বিয়ানীবাজারে নানি আমি? না, কুনুখানোর? বিয়ানীবাজারে। মাততে কইলে কেউ রাগ করতা পারইন। আমি বিয়ানীবাজারি। ছোটবেলায় আমরা যখন ঈদর চান দেখতাম, ছোটবেলায়, তখন ঈদর চান্দর আগে আমরা কততা রেডি করতাম, রাইত গোসল করতাম, জ্বালাইতাম। আর চান যেইন আগে দেখইন, কে আগে বাড়িত মাইরে কইতাম। আছিল না নি ইটা? তো ইটা রসুলুল্লাহর যুগেও আছিল, এর লাগি আমরা জানছি। রসুলুল্লাহর যুগো আছিল যে চান, প্রথম চান উঠার লগে লগে যে সাহাবী আগে দেখইন, এইন দ্রুত গতিতে আল্লাহর হাবিবর খেদমতো আইয়া কইলে তান বড় খুশি লাগতো, বলে, "ই মাসর চান্দর খবর আমি পয়লা আল্লাহর হাবিবরে দিছি।" এর লাগি আমি হাদিস পড়ছি, হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, কানান নবী কানা, হাদিস শরীফর আগে কানা যখন আয়, ইটায় বুঝায় আল্লাহর হাবিবর অভ্যাস, আদত মুবারক। জোরে কউক্কা সুবহানাল্লাহ। আর হযরতে আনাস কে, ইটাও হাদিস শরীফ বার করলে দেখবা, হযরতে আনাসে ফরমাইন, আমি অউ আনাসরে, অউ সাহাবায়ে কেরাম যেইন হাদিস বয়ান করিয়ার, খাদামতুন নাবিয়্যা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 10 সিনিন। আমি অউ আনাসরে, যে আনাস একাধারে মদিনা শরীফ 10 বৎসর আল্লাহর হাবিবর খাদিম আছলাম। অউ আনাসে ফরমাইরা, আমার নবীর আদত মুবারক, কানা ইযা দাখালা রাজাবা। হযরত আনাসে ফরমাইন রে, ও রাসূলুল্লাহর উম্মত অকল, তুমরা হুনো রে, আমার নবীর আদত মুবারক আছিল, যখন রজবর চান দাখিল অইতা, আইতা বা উঠি যাইতা, তখন হুজুরে দোয়া করতা, "আল্লাহুম্মা বারিক লানা ফি রাজাব।" সবে পড়ো, "আল্লাহুম্মা বারিক লানা ফি রাজাব ওয়া শাবান ওয়া বাল্লিগনা রমাদান।" আল্লাহ, ইবনে আসাকিরের হাদিস, মিশকাত শরীফো হাদিস আছে, আরো বহুত কিতাবো আমার দেখা। ই দোয়া আমরা সারায় জানি না নি? অউ নিয়ত করি দোয়া পড়ইন যেন, যেগু আমার নবীর হাদিস। হুজুরে ফরমাইন, যে সময় রজবর চান্দর খবর পাইলা, আল্লাহর হাবিবে ফরমাইন, "আল্লাহুম্মা, আয় আল্লাহ, বারিক লানা, বরকত দেও আমরারে।" জমার সেগা। ফি রজবা, ও আল্লাহ, রজবর মাসর প্রথম তারিখ থাকি লইয়া শেষ তারিখ পর্যন্ত যত খয়র বরকত আছে রে আল্লাহ, আমরার উপরে এটার বরকত দান করো। সুবহানাল্লাহ কউক্কা। ও শাবানা, আয় আল্লাহ, আমরা যারার হায়াতর মাঝে, আইম্মায়ে মুহাদ্দিসিন লেখরা, আয় আল্লাহ, আমরা যারা হায়াতর মাঝে বরকত পাইছি, রজবর প্রথম তারিখ থাকি শেষ তারিখ আমরা রজবর মাসর বরকত পাইছি। এর বাদর মাস অইলো শাবানর মাস, আমরারে শাবানর মাসর আউয়াল তা আখের বরকত দিও, কও সুবহানাল্লাহ। 2 মাসর বরকত যখন আল্লায় আপনারে দিলাইলা, তখন হুজুরে ফরমাইন, "বাল্লিগনা রমাদান।" আল্লাহ আমরারে পৌঁছাই দিও রমজান শরীফর মাসো বুলে কেনে? দুই হাদিস। হুজুরে ফরমাইন, আমার উম্মতর মাঝে যে ব্যক্তি মাহে রমজানুল মুবারকর লাগাল পাইলো আর এবাদত করিয়া জন্নতি অইতো পারলো না, সেই ব্যক্তিরে আমি নবীয়ে উম্মত হিসাবে গছতাম নায়। এরলাগি মুহতারাম হাজিরিনে কেরাম, আরক হাদিস হুজুরে ফরমাইন, যে ব্যক্তি তার মা বাপ দুইজন বা একজন, দুইজন অথবা দুইজনর মাঝে একজনরে পাইলো, মা বাবার খেদমত করিয়া জন্নতি অইতো পারলো না, ফালাইসা মিন্না। আইম্মায়ে মুহাদ্দিসিনে নক্তাচুনি করইন। ওলামা হজরতে আমরা সারায় জানি, যারা একটুক নাহু সরফ পড়ছি, হাদিসর কিছু জ্ঞান আছে, আমরা জানি। হুজুরে চাইলে আমরা দোয়াত লাগলে, এক মসলা কইয়া দেই, আমরা দোয়াত লাগলে কই, "আল্লাহ", পয়লা কই নানি, "আমারে মাফ করি দেও।" ভালা আছে? "আমারে মাফ করো, আমার মা বাপরে মাফ করো।" অউ কইতে কইতে, সারারে কইতে কইতে হবায় যাই। আল্লাহর হাবিবে ফরমাইন, দোয়াত লাগিয়া যুদি তুমার কথা না কইয়া গাইব মানষর, অনুপস্থিত মানষর কথা দোয়া করো, তে আল্লায় আগে কবুল করবো, আর তান উছিলায় তুমার জিন্দা সারার, জিন্দা মুর্দা সবর দোয়া কবুল অইযাইবো। তে আমরা কই নানি, "আল্লাহ, আমার ফুয়ারে আমেরিকাত নেও, আমার ফুয়ারে এগুরে পর্তুগাল নেও, আরোগুরে ফ্রান্স নেও, আরোগুরে লন্ডন নেও, আরোগুরে", ফুয়া তো বাক্কা কতগু, "আরোগুরে কানাডাত নেও", নানি? ইখান আমরা লাগি করি। আল্লাহর হাবিবে, আইম্মায়ে মুহাদ্দিসিনে কইরা, আল্লাহর হাবিবে চাইলে দোয়া করতা পারতা বুলে, "আল্লাহুম্মা বারিক লি।" কও না সুবহানাল্লাহ। বুঝছো না? আল্লাহর হাবিবে যুদি দোয়া করতা, "আয় আল্লাহ, আমারে বরকত দেও রজবর মাসো, আমারে বরকত দেও শাবানর মাসো, বাল্লিগনি, আমারে পৌঁছাই দেও রমজান শরীফর মাসো।" বরং রে ও রাসূলুল্লাহর উম্মত, আল্লাহর হাবিবে আমরারে ছাড়িয়া কুনু দোয়ার মাঝে দোয়া করছইন না। এরলাগি হুজুরে ফরমাইছইন, "আল্লাহুম্মা বারিক লানা ফি রজব।" আরো সামনে হাদিস আছে, আমি আলোচনা করি, হযরতে আনাস বিন মালিক থাকি রওয়ায়ত। হাদিসর সনদর মাঝে যদিও একটুক ধাক্কা ধাক্কি আছে, এর বাদে অউ বয়ান করছইন কে, মা সাবাতা বিসুন্নাহ। আমরার বাংলাদেশর যত, বাংলাদেশ পাকিস্তানর যত আলিম, আমরা যত দলর অই, প্রত্যেকর সনদ, হাদিসর সনদ, আব্দুল হক মুহাদ্দিসে অর্থাৎ দেহলভী রহমতুল্লাহ আলাইহিরে টাচ না করিয়া আল্লাহর হাবিব পর্যন্ত কুনু বেটার সনদ গেছে না। মা সাবাতা বিসুন্নাহ, অউ কিতাব বার করো, ই কিতাবর মাঝে ই হাদিস আনছইন। বিহারুল আনোয়ারর মাঝে ই হাদিস আনছইন বুলে, হাদিস কিতা বুলে, রজব ক্বালা রাসূলুল্লাহ আন আনাস ইবনে মালিক রাদিয়াল্লাহু তাআলা আনহু ক্বাল, ক্বালা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রজব শাহরুল্লাহ ওয়া শাবানু শাহরি ওয়া রমদানু শাহরা উম্মতি। জোরে কও না সুবহানাল্লাহ। হুজুরে ফরমাইন, রজব আল্লাহর মাস। অউ আল্লাহর মাসর ব্যাখ্যা, লম্বা ব্যাখ্যা, সারা দিতাম নায়, মুখতসর করমু। হুজুরে ফরমাইন, রজব মাস অইলো আল্লাহর মাস, আর শাবান মাস শাহরি, আমি নবীর মাস। হুজুরে কইরা, আমি নবীর মাস। কেনে কইরা? কাইলে আলোচনা করমু। আমি নবীর মাস, আর রমজান শরীফর মাস আমার বেফানা গুনাগার উম্মতর মাস। অউ কারণে, কারণ রমজান শরীফর লাগাল পাওয়ার লগে লগে আমার উম্মত আর জাহান্নামি রইতো পারে না। আল্লাহুম্মা সাল্লি সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। অইলো না তো, অত মানুষ, মসজিদ ভরা মানুষ না। ওবা, আশিকে রসুল হো, সামনে আও, মসজিদ ভরা মানুষ, দাঁড়াইতে এখানে। ইতা ওয়াজো কুনু ইখতিলাফ নাই, কুনু এতরাজ নাই, কুনু ইখতিলাফি ওয়াজও অর না। অতএব ইনশাআল্লাহ ডরর কুন্তা নাই, জুরে সুরে পড়ো, আল্লাহুম্মা সাইয়্যিদিনা। سيدنا وعلى آل سيدنا. কাছে থাকি, সিলেটি ভাষায় কাছে থাকি, দূরে থাকি, আমরা থাকি ইন্ডিয়ান দূর, লন্ডন থাকি দূর, বহুত দূর। কাছে থাকি, আমার ফোড়ানি তো ওয়াজও বুঝো না নি তর্জমা, আমি তো ওয়াজও বুঝাই দিই তর্জমা। কাছে থাকি, দূরে থাকি, উম্মত কিন্তু আপনার। আল্লাহর হাবিবরে কর, ইয়া রাসূলুল্লাহ, কাছে থাকি, দূরে থাকি, উম্মত কিন্তু আপনার, হাশরের ময়দানে নবীজি ভরসা রাখি আপনার। আল্লাহুম্মা জোরে। সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। এশকে রসুল যতক্ষণ পর্যন্ত আপনার আমার মাঝে অইছে না, আর আশিকে রসুল অওয়ার বাদে বেটা মিছাও মাততো পারতো নায়, নমাজও ছাড়তো পারতো নায়। এশকে রসুল, আশিকে রসুল যত মানুষ দুনিয়ার জমিনো অইছইন, যাও একবার ইয়ামন। হযরতে ওয়াইস করনী রহমতুল্লাহ আলাইহির মাজারো আল্লায় নিছইন, অনো উবাইয়াও মিলাদ পড়ছি, কউন আলহামদুলিল্লাহ, আল্লায় নিছইন। হায় রে হায়, এরাও আছলা আশিকে রসুল। এরলাগি ভাই অকল, বাবা অকল রে, এশক এক জিনিস, মহব্বত সহকারে দরুদ যুদি পড়ো, আশিক যারা, তারা আল্লাহর হাবিবরে দেখি দেখি দেখি, আমার মাথিউরাত, আমরার মাথিউরাত, আমরার বিয়ানীবাজার থানাত মাওলানা রমিজউদ্দিন, মাওলানা রমিজউদ্দিন ভুট্টো সাব আমার উস্তাদ, তান ভাই মাওলানা এমাদউদ্দিন সাব, আমরা একলগে আশির হাল চাকরি করছি। তান বাবার নাম মাওলানা নুরুদ্দিন ভট্ট, ভুট্টো না, ভট্ট। তাইন আল্লাহর হাবিবরে দিনর বেলায় তান ঘরো আল্লাহর হাবিবরে সরাসরি দেখছইন। দলিল যাও, তান কবরো লেখা আছে, জাগ্রত অবস্থায় আল্লাহর হাবিবরে জিয়ারতকারী মাওলানা মরহুম নুরুদ্দিন ভট্ট। তামাম কিতাবর মাঝে যাও, দারুল উলুম দেওবন্দর আকাবিরে উলামায়ে কেরামর কিতাব বার করইতায়, বহুত আলিম অকলে দেখছইন, আল্লাহর হাবিবরে দেখি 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 তারা গফ করছইন, তার জ্বলন্ত প্রমাণ পাকিস্তানর এক আশিক বেটা। বেটায় আল্লাহর হাবিবরে সামনে রাখিয়া কর, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি আল্লাহর হাবিবরে সামনে রাখিয়া কইন, "ইয়া রাসূলুল্লাহ, ওয়া ইযা সামি'তু ফাআন", কাসিদায়ে নোমান, "ওয়া ইযা সামি'তু ফাআনকা কাওলান তাইয়্যিবা, ওয়া ইযা নাযারতু ফালা আরা ইল্লাকা।" হযরত আবু হানিফা ফরমাইন, "ইয়া রাসূলুল্লাহ, আমি নোমান, আবু হানিফায়, ওয়া ইযা সামি'তু ফাআনকা কাওলান তাইয়্যিবা, যখনই আবু হানিফার দুইও কানর মাঝে কুনু আওয়াজ আয়, পয়লাউ ইয়া রাসূলুল্লাহ, আপনার আওয়াজ আমার কানো আয়। ওয়া ইযা নাযারতু, আর যখন আমি ডাইনে চাই, বাউয়ে চাই, পিছে চাই, সামনে চাই, উপরে নিচে চাই, আপনে ছাড়া আর আমার চকুত কুন্তা ভাসে না।" এরা আছইন আশিকে রসুল। আমরা তো বাজারি, বাজারি আশিক, না নি? পাকিস্তানর বেটায় শের, বেটায় লেখছে, কান্দি কান্দি লেখছে, دہن میں زباں, আল্লাহর রসুলর সামনে রাখিয়া, دہن میں زباں تمہارے لیے، ارے بدن میں جاں یا رسول اللہ تمہارے لیے، ہم آئے یہاں زمیں میں یا رسول اللہ تمہارے لیے، اٹھیں بھی وہاں یعنی حشر میں تمہارے لیے۔ এর মানা অইলো এই, বেটায় কইরা, তখন আল্লাহর হাবিবরে দেখি দেখি কইরা। তামাম উলামায়ে আকাবিরে দেওবন্দ প্রত্যেকে আল্লাহর হাবিবরে সরাসরি দেখছইন, দলিল আছে আমরার কাছে। বেটায় কান্দি কান্দি কইরা, "দহন মে জবাঁ", মুখর ভিতরর খালি জাগাত এখান জিফরা আছে, জবান। "দহন মে", মুখর ভিতরর খালি জাগাত আমার এখান জবান আছে, জিফরা আছে, ইয়া রাসূলুল্লাহ, অউ জিফরা খানো আল্লায় দিছইন আপনার প্রশংসা করার লাগি। "দহন মে জবাঁ তুমহারে লিয়ে।" আরে বদন মে হে যা, আমার 3.5 হাত বডির মাঝে যা কিছু আছে, আল্লায় দিছইন আপনার তারিফ করার লাগি। সুবহানাল্লাহ। হমায়ে ইহা জমিন মে, ইয়া রাসূলুল্লাহ, পরওয়ারদিগারে আলমে আমারে মানুষ হিসাবে জমিনো পাঠাইছইন আপনার প্রশংসা করার লাগি। উঠে ভি ওহা তুমহারে লিয়ে। কিয়ামতর দিন যখন আমরারে তুলা অইবো, তখনও আপনার গুণগান গাইয়া আপনার লাগিও আমরা উঠমু। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। তো মুহতারাম হাজিরিনে কেরাম, এক ঘটনা কই, আমার সামনে কিতাব, আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে মেরাজো আনার লাগি, উরুজর মানা অইলো উফরেদি যাওয়া, অর্থাৎ আল্লাহ দেখা। আল্লায় ফরমাইন, "মা যাগাল বাসারু ওয়া মা তাগা।" আল্লায় ফরমাইন, "আমার হাবিবে আমার সামনে আইয়া যেমনে আমার বায় চাইছইন আর চউখখান ফিরাইছইন না।" জোরে কউক্কা সুবহানাল্লাহ। "মা যাগাল বাসারু ওয়া মা তাগা, সুম্মা দানা ফাতাদাল্লা, ফাকানা কাবা কাউসাইনি আও আদনা।" ইনশাআল্লাহ আমি থুড়া আলোচনা করমু। হুজুরে ফরমাইন, হাদিস শরীফ আছে, এই হাদিস মিশকাত, তামাম হাদিস শরীফ আছে। আল্লাহ রাব্বুল আলামিনে হযরতে জিবরিল আলাইহিস সালামরে রজবর মাসর 26 তারিখ দিনগত রাত্রিতে ঘোষণা করলা, "ও জিবরিল, তাআল মাই।" দৌড়ে আইছইন। জিবরিল আইতে কিলা সময় গেছে, ইটা জিবরিলও জানইন, আল্লায় জানইন, হাদিস শরীফো যা আছে তা। আল্লায় আমারে ডাকছে বলে, "তুমি যাও জন্নতো।" কউক্কা সুবহানাল্লাহ। ওয়াজ আপনারা হুনছইন, আইজ হাদিস পড়িয়ার, "তুমি যাও জন্নতো।" জন্নতর ফিরিস্তা যেন রেদওয়ান, জন্নতর মূল দারোগা ফিরিস্তার নাম অইলো রিদওয়ান। তানে গিয়া কইও, "জন্নত তো সুন্দর আছে, আল্লাহর জন্নত সুন্দর, আমি আল্লাহর জন্নত সুন্দর বানাইছি, সুন্দর করি, আরো সুন্দর করতা।" কউক্কা সুবহানাল্লাহ। জাহান্নামর দরবাজাত যাও, জাহান্নামর ফিরিস্তার নাম অইলো মালিক। মালিকরে গিয়া কইও, জাহান্নামর দরওয়াজা বন্ধ করতা, আর আরো এখান লগে অইয়া কইও বলে, কিতা বলে, আজকে এখন থাকি যে সমস্ত মানষর কবরো আজাব অইতে আছে, জাহান্নামর আজাব অইতে আছে, তারার আজাব আর অইতো নায়। কারণ আইজ আমার নবী, আমার আখেরি জমানার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে সফর করবা, জন্নতও দেখবা, জাহান্নামও দেখবা। আর আমার হাবিব যেনো যাইবা, ইনো যুদি আজাব অয়, তে আমার হাবিবে যুদি আমারে কুচ্ছু জিকাইন, তে আমি কিতা করমু? তো আমার হাবিবর খাতিরে জাহান্নামর আজাবও তখফিফ করা অইতো। এটা অইলো রিয়েল। জিব্রিল গিয়া কইয়া আইছইন, আল্লায় কইলা, "আবার যাও জন্নতো।" বলে, "কেনে?" "আমার হাবিব আইতা, সোয়ারির দরকার, তো এক বুরাক লইয়াও।" তাইন গিয়াও জন্নতো গেছইন, গিয়া কইরা, "আল্লাহ, আমি তো বিপদি।" বলে, "কিতা অইলো?" বলে, "আপনে আমারে অর্ডার দিছইন।" আমার ওয়াজ বুঝরানি? মাইকে কুনু ডিস্টার্ব দেন না তো? "আপনে আমারে কইছইন একটা বুরাক নিতাম, আমি আইয়া দেখি 70,000, 70,000 বুরাক।" সুবহানাল্লাহ নাই? সুবহানাল্লাহ কুনু মাইর আইছে নি? ইখতিলাফ তো আইছে না। সুবহানাল্লাহ জীবনে আইতো না, এগু সবর বেলায়। জিব্রিলে ফরমাইন, "আয় আল্লাহ, আমারে অর্ডার দিলা একটা বুরাক নিতাম, এখন আমি দেখি 70,000 বুরাক, এবং যার বায় চাই এইন সুন্দর, এন থাকি হেইন সুন্দর, হেন থাকি এন সুন্দর।" অউ অনো আইম্মায়ে মুহাদ্দিসিনে এক কথা লেখছইন, ব্যাখ্যাত গিয়া, আমরার মাঝে যারা বেশি সুন্দর, এনতানোর মাঝে এক বড়াই আছে না নি? হ্যাঁ, আমি সুন্দর, আমার সারা বংশর বংশ আমেরিকাত, বংশর বংশ লন্ডন, আস্তা গাং ফার আমার, বিল্ডিং 18টা আমার, বিয়ানীবাজার 90টা, সিলেট 28টা, ঢাকাত অতটা, বঙ্গভবন আমার, বড়াই না নি? আমরার দেশো, আমরার মাঝে যে একটা বেটিন সুন্দর আছইন না নি, তারাও বড়াই করইন, হ্যাঁ, আমার থাকি সুন্দর কে? ইগুর একটা নেচার আছে। ই নেচারো যাইয়ার না, নেচারো গেলে কি যাইতে অইবো? হযরতে হাজেরা আলাইহিমাস সালাম হবায়, ইবা যাইয়ার না। ও যাইবো গি তো কইবা, তাইন তুললা অনো গেলা গি অনো, তাইন কুন্তা জানইন না, ঘুরি ঘুরি হবায় যাইরা। কিন্তু আমরা বুঝাইতে যাওয়া লাগে। ওয়াইজর কাম অইলো, যেটা আইবো ঘুরে তাইন ধরিয়া আনতা। তো বেটি, সুন্দর বেটিয়ে কইবা না নি, দেখইন দেন, খুব সুন্দর ফুড়িন যারা, এরা তো মনে মনে কইন, "ও 5 পাস করিয়ালেও তো বেটা এরে যাইবো গি আমেরিকা।" যাও আমেরিকাত, বাস হামাইবো, ইতা আইতে সময় কত ঘন্টা লাগছে, পাও ফুলি যায়। তো জিবরিলে ফরমাইন, আমি বড় পরেশানিত, এইন সুন্দর, এন থাকি হেইন সুন্দর, হেন থাকি হেইন সুন্দর, আমি কিতা করতাম? আর আখতা চাইয়া দেখি করে দি 70,000র করে একজন, এইন সুন্দর নাইন, খালি কান্দিরা। কও না সুবহানাল্লাহ। ও তাইন এন গেছে গেলা, বুলে, "তুমি কান্দো কেনে?" বুলে, "আমি কান্দিয়ার অউ কারণে, আজকে তো আমরা সারায় জানছি, ঘোষণা অইছে যে আমরার মাঝে একজন দামি অইবা, যান উপরে সওয়ার অইবা দুনিয়ার বাদশা, আখেরাতর বাদশা, সৃষ্টি জগতর বাদশা, বাদশার বাদশা।" সুবহানাল্লাহ। আমারে তো, তুমি কান্দো কেনে? বুলে, "আমারে কেউ নিতো নায়।" বুলে, "কেনে?" বুলে, "আমার কালা বডি নাই, দেখতে সুন্দর নায়, গড়ও বালা নায়, চুলও লম্বা বেটিন্তে, লম্বা চুলর বেটিন্তে বাড়ি মারি কয় না নি, আমার কত লম্বা চুল, দেখো না, ওলা বাড়ি মারে।" ও তাইন, তুমি কান্দো কেনে? বুলে, "আমি কান্দিয়ার অউ কারণে, আমারও ইচ্ছা, আমারে যুদি আল্লায় গছিলাইতা।" অউ আস্তা সুন্দর খেয়াল রাখইন যেন। আমারও বড় ইচ্ছা, আল্লায় যুদি গছিলাইতা, তে ফালিয়াদহাকু, কোরআন শরীফে একটা আয়াত আছে, "ফালিয়াদহাকু কালিলান ওয়ালিয়াবকু কাসীরা।" আল্লার হুকুম অইলো তুমরা, যদিও আয়াতর হুকুম মনসুখ, আমি সারা ভাঙ্গিয়া দিয়ার, কারণ ইনো বড় বড় আলিম অকল আছইন, হেষে কইবা তাইন ইখান কইলা তে ইখান কইলা না। ই আয়াতর হুকুম মনসুখ, রহিত করা অইছে। আল্লায় ফরমাইন, তুমরা বেশি বেশি করি কান্দো, আর কম কম করি হাসো। আমরা হাসি বেশি, কান্দি কম। ও তাইন কইলা, আমি কান্দিয়ার অউ কারণে, যুদি আল্লার দয়াখান আমার অই যায়, আমার কান্দন, ইতায় তো সুন্দরর লাগি বড়াই কররা, ধনর লাগি, আমার তো কুন্তা নাই। এরে হুনো, বুখারী শরীফর রেওয়ায়াত, ইনো তো বুখারী পড়াইল অয়। ও ধনী অকল, ধনী অকল মাঝে এনতান দেখাইয়ার, বড়াই করিও না। হুজুরে ফরমাইছইন, "উগনি বিদুআফাইকুম।" আল্লাহু আকবার কও না। "ফাইন্নামা তুরযাকুনা ওয়া তুনসারুনা ইল্লা বিদুআফাইকুম।" গরিব যারা, তুমি তাইন ভাগ্যবান, কও না আলহামদুলিল্লাহ। যারা গরিব, তুমি তাইন ভাগ্যবান, কও আলহামদুলিল্লাহ। বুখারী শরীফর হাদিস, তিরমিজি শরীফর হাদিস, নাসাই শরীফর হাদিস, মুসান্নাফে আব্দুর রাজ্জাকর হাদিস, অন্যান্য কিতাবো ই হাদিস আছে আমার দেখা। সাহাবায়ে কেরামে জিকাইলা, "ইয়া রাসূলুল্লাহ।" পয়লা হাদিস আনাস রাদিয়াল্লাহু তাআলা আনহু জিকাইন, "ইয়া রাসূলুল্লাহ, এখন তো আপনারে আমরা পাইয়ার, যখনও পাই, তখন যেখান কই আপনে হুনইন, আপনে আমরারে সাহায্য করইন। হাশরর ময়দানো, ইয়া রাসূলুল্লাহ, আপনারে আমরা কানো পাইমু?" হুজুরে কইলা, "তিন জাগাত পাইবায়।" কও না সুবহানাল্লাহ। অনো যুদি পাও না, হনো যাইও, হনো যাও না, তে অনো পাইও। বুলে, "কুন তিন জাগাত?" পয়লা পাইবায় আমারে আবে কৌসরর ধারো। ও আনাস, আমি আবে কৌসরর পানি আতো লইমু। অনে অপেক্ষা করমু, আমার উম্মত অকলরে দেখমু রে। আমার উম্মতে যেইন আশিক অইছইন, যেইন বালা আমল করছইন, যেইন এশকে রসুল তান মাঝে হামাইছে, তাইন যখন আবে পরেশানিত দেখমু, তানে আমি নবীয়ে আবে কৌসরর পানি দিমু। 2 নম্বরে, ও আনাস, নেকি বদির পাল্লা যেন অইবো, অনো আমার কাছে অনো যাইও। বুলে, "ইয়া রাসূলুল্লাহ, কেনে?" আইম্মায়ে মুহাদ্দিসিনে লেখরা, আমার কুনু উম্মতর পাল্লা যুদি ভার পাতলা অই যায়, তে আমি রসুলে কুনু রেওয়ায়েতো জেব থাকি বার করিয়া কাগজ দিবা, কুনু রেওয়ায়েতো কইবা মার কামিয়াব। কও না সুবহানাল্লাহ। 3 নম্বর, ও আনাস, অনো যুদি পাও না, হনো পাও না, অনো পাইবায়, ইনো যুদি পাও না, তে আমারে ফুলসিরাতর ধারো পাইবায়। আইম্মায়ে মুহাদ্দিসিনে লেখলা, ইয়ার অউ কারণে পাইবা, আল্লার হাবিবর কুনু আশিক যুদি ফুলসিরাতর কানো স্লিপ করিলাইন, আল্লার হাবিবে কইবা, "পাড়ি দেও।" সুবহানাল্লাহ, কিতা অইলো রে? সুবহানাল্লাহ, এখতেলাফ। মিলাদ ইয়া নবী সালাম আলাইকা এখতেলাফ অইতে পারে, কিন্তু ইয়া নবী তো এখতেলাফ নাই, উবাইয়া বওয়া লইয়া এখতেলাফ। এরলাগি মুহতারাম হাজিরিনে কেরাম, সাহাবায়ে কেরামে জিকাইন, মদিনা শরীফ, ইয়া রাসূলুল্লাহ, এখন তো হুজরা মুবারকো আছইন, আবার মসজিদে নববীতো আছইন, হুজরা মুবারক মসজিদে নববী এখানো। যুদি কুনু সময় আমরা তুকা আপনারে ইনো পাই না, হনো পাই না, তে কানো পাইমু? হুজুরে ফরমাইন, "উবগুনি বিদুআফাইকুম।" তুমাতানর মাঝে, সাহাবায়ে কেরামর মাঝে সবচেয়ে গরিব যেইন, তান ঘরো আমারে পাইবা। আমরা লন্ডন, আমেরিকা থাকি আওয়ার বাদে, ইন্টারনেট আলাদা। আওয়ার বাদে আমরা গরিবর কান্দাত যাই না, গরিবর লগে আত মিলাই না, মাটি লাগি যাইবো। এই, یہ دنیا بھی مسافر خانہ، قبر آخر ٹھکانہ، ارے کوئی آگے روانہ ہے، کوئی، মাতো না, پیچھے روانہ۔ যাওয়া লাগবো না। এরলাগি রাসূলুল্লায় ফরমাইন, "উবগুনি বিদুআফাইকুম।" বুখারীর রিওয়ায়াত, বুখারী শরীফর রিওয়ায়াত। আমারে তুমরার মাঝে সবচেয়ে গরিবর ঘরো পাইবায়। বলে, "ইয়া রাসূলুল্লাহ, কেনে পাইমু?" "ফাইন্নামা তুরজাকুনা ওয়া তুনসারুনা বিদুআফাইকুম।" তুমরা যে ধনী অইছো রে, অউ গরিবর দোয়ায় তুমরা গাউর মানুষ ধনী অইছো। এ গরিব অকল, তুমি যেন কামিয়াব, তুমাতানর দোয়ায় আমরা ধনী অইছি। আমার নবীয়ে ফরমাইন, আর নবীর কুনু কথা মিছা অইতো পারে না। আল্লার কুনু কথা মিছা নায়, নবীর কুনু কথা মিছা নায়। এরলাগি আল্লা যেন নবী নায়, নবী যেন আল্লা নায়। আল্লায় তার হাবিবরে ক্ষমতা দেওয়ার কারণে ক্ষমতাবান অইছইন। আল্লায় আপনারে ধন দেওয়ার কারণে ধনী বনছো, কিন্তু ধনী বনছো গরিবর দোয়ায়। কুন গরিবরে একদিন সাহায্য করছো, দোয়া করছে? সুবহানাল্লাহ কইতাইন না, না? ভাই অকল, বাবা অকল রে, হযরতে জিবরিলে ফরমাইন, "আয় আল্লাহ, আমি কারে আনতাম?" আমার জাগাত আইলাম। "আল্লাহ, আমি 70,000-র মাঝে কারে আনতাম?" বলে, "যেইন কান্দিরা তানে লও।" লগে লগে কইলা, "তুমি কান্দিও না, আল্লায় তুমারে কবুল করছইন।" হযরতে জিবরিলে ফরমাইন, "আল্লার কসম রে, ও রাসূলর সাহাবী অকল, আল্লার কসম আমি কইয়া দিয়ার, আমি জিবরিলে কইয়ার, যেই মুহূর্তে তানে অর্ডার দেওয়া অইছে, এখন চাইয়া দেখি 70,000-র মাঝে সবচেয়ে সুন্দর তা, সবচেয়ে সুন্দর।" লইয়া আইছইন। আপনারা আগে যারা গেছইন হজ বা উমরাত, আপনারা উম্মে হানির ঘর এখান আছিল, ইটা হাদিস শরীফো আছে। অউ উম্মে হানির ঘরর কুঠির মাঝে আনি বান্ধিছইন। বাবে আব্দুল আজিজ নাম্বার 1 গেট, আব্দুল আজিজ গেট আইয়াউ সামনে মতাফ লামার লামতে বাউ সাইডে। আমরা যখন গেছি, আমার সাব কিবলায় আমারে দেখাইছইন, মুহাদ্দিস সাবে দেখাইছইন, অউ অটা অইলো উম্মে হানির ঘর। আমরার ভারতবর্ষর উলামা অকলে আসর বাদে অনো গিয়া মতাফর বায় চাইয়া বই রইতা। কারণ হাদিস শরীফো আইছে, আরক মাসলা কই, সহি হাদিস, যে হুজুরে ফরমাইন, আল্লাহ রব্বুল আলামিনে এভরি ডে 120টা রহমত খানায়ে কাবার নাজিল করইন। কয়টা? 120। 60 للطائفين و40 للمصلين و20 للناظرين। 120টা রহমত ডেইলি নাজিল অয়। 60টা অইলো যারা আল্লার ঘর তওয়াফ করইন, সুবহানাল্লাহ কউক্কা। আর যারা নমাজ পড়ইন তারার লাগি 40, 60 আর 40-এ রইলো 20। অউ আমার নবীয়ে ফরমাইন, যারা তওয়াফ করতে করতে, এখন তো তওয়াফ বেহেশত অইগেছে, আগর তওয়াফ আছিল গরম আর গরম, এখন তো এয়ার কন্ডিশন আর এয়ার কন্ডিশন, তওয়াফ পাঁচটা করলেও ঘামা যায় না। আগর তওয়াফ আছিল তওয়াফর মতো তওয়াফ। তো হুজুরে ফরমাইন, আমার উম্মত যে সময় তওয়াফ করলো, একটা সাত চক্করে এক তওয়াফ করিয়া দুই রেখাত মকামে ইব্রাহিমর ওয়াজিবুত তওয়াফ আদায় করলো। অউ সাত চক্কর তওয়াফ দেওয়ার কারণে আল্লাহ রাব্বুল আলামিনর পক্ষ থাকি তারারে 60টা নেকি দেওয়া অয়। এর বাদে নমাজ পড়লো, নমাজে দেওয়া অয় 40, এবং বেশি তওয়াফ করিলাইছে, বেশি নমাজ পড়িলাইছে, হেরান অইযাইন না নি? অউ আমার নবীয়ে ফরমাইন, বেশি তওয়াফ করছো, বেশি নেকি নমাজ পড়ছো, এখন অউ অলা বেআখলর লাখান যুদি তুমি চাও, 20 লিন্নাযিরিন, অউ ভাবে যুদি আল্লার কালা ঘর বায় তুমি চাইরো অলা, তে আল্লার নবীয়ে ফরমাইন, তুমারেও 20টা নেকি দেওয়া অইবো। অইলো 120। রুকনে উম্মে হানির ঘরো উলামা অকল আসর বাদে গিয়া বইতা, খানায়ে কাবার বায় বায় চাইতা। হউ 20 নেকির লাগি। এর লাগি মুহতারাম হাজিরিনে কেরাম, উম্মে হানির ঘরো বান্দা অইলো, বুরাক, ইসিন আছিল, এখন মতাফর ভিতরে, মতাফ মানি যেন তওয়াফ করা অয়, বড় করা অইছে মতাফ, মানুষ বাড়িছইন। এখন উম্মে হানি মতাফর ভিতরে ঢুকছে, আমরাও গিয়া পাইছি সিন, সিনটা সুন্দর করি দেওয়া আছিল। হযরতে জিবরিল আলাইহিস সালামে গিয়া দেখইন আল্লার হাবিব ঘুমো। লম্বা হাদিস, মিশকাত শরীফো আছে। যারার গেছে মিশকাত আছে দেখিলাইন যেন, বাংলা ট্রান্সলেট দেখিলাইন যেন, উর্দু ট্রান্সলেট দেখিলাইন যেন, আরবি থাকলে তো দেখিলাইন যেন। লগে লগে জিবরিলে গিয়া দেখইন আল্লার হাবিব ঘুমো, এশার নামাজ পড়াইয়া আল্লার হাবিব ঘুমাইছইন উম্মে হানির ঘরো। হযরতে জিবরিল, ই হাদিসর মাঝে দুই জিনিস আমরারে হিকাইলইছে। হযরতে জিবরিলে ফরমাইন, "আয় আল্লাহ, আপনার হাবিবরে আমি এখন কিলা ঘুমো থাকি চালাইতাম? তুমি তো কইছো তানে লইয়া আইতাম, যুদি আমি তানে চালাই আর তান কষ্ট অইযায়, তে তো আমার উপায় নাই।" লগে লগে আমার আল্লায় জানাই দেইন, "يا جبرائيل قبل قدميه وقال إن الله اشتاق إلى لقائك يا رسول الله، يا رسول الله، يا حبيب الله، يا رسول الله، হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ।" অউ যে ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অউটা জিকির। কও সুবহানাল্লাহ। দলিল। হযরতে মুআজ, عن معاذ بن جبل رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، ذكر الأنبياء من العبادة وذكر الصالحين كفارة। মাসনাদুল ফিরদাউসর মাঝে ই হাদিস আছে। হুজুরে ফরমাইন, জিকরুল আম্বিয়া, আম্বিয়ায়ে কেরামর জিকির, জিকির মানে স্মরণ করা, ইটা অইলো ইবাদত। জুরে কও না সুবহানাল্লাহ। ওয়া জিকরুস সালিহিনা কাফারা, অলি আল্লাহ অকলর যত আলোচনা করবা, অত আপনার গুনা থাকি আপনে পাতলা অইবা। ওয়া জিকরুস সালিহিনা কাফারা। কিতাবর নাম কইলাম মাসনাদুল ফিরদাউস, আমার কাছে আছে। এর লাগি মুহতারাম হাজিরিনে কেরাম, হযরতে জিবরিলে আল্লাহর হাবিবরে চালাইলা, এর বাদে বুরাক আইলা, আইয়া হুজুরে বুরাক লেকর জিবরিল আমদ সামনে হইলেন খাড়া, বুরাক লেকর জিবরিল আমদ সামনে হইলেন খাড়া, নবী আমার ছিলেন গো তখন সাজিদাতে বায়তুল্লাহ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ নাবিয়ানা মাওলানা মুহাম্মাদ, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ নাবিয়ানা শাফিআনা মাওলানা। দুরুদ পড়ো জোরে শোরে, ওহে মুমিন মুসলমান, দুরুদেতে আল্লাহ রাজি খুশি নবী দুজাহান। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ নাবিয়ানা মোহতারাম হাজিরিনে কেরাম, এই যে মাস যার, এই মাস বড় ফজিলতর মাস। হুজুরে ফরমাইন হাদিস, হাদিস শরীফো আইছে, রজবর মাস অইলো হাল চাষর মাস। কিয়র মাস? আর শাবানর মাস অইলো ধান রুয়া বা বাইন দেওয়ার মাস। আর ভাদর মাস অইলো অগ্রহায়ণ মাস। অগ্রহায়ণ মাসে কিতা করতা আগে? বেহেস্তর মাস। ইনশাআল্লাহ আমি আপনারারে আলোচনা করমু। হাদিস শরীফর মাঝে আইছে, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, শাবানর মাসর প্রথম তারিখে আল্লাহর হাবিবে ফরমাইন, "ইয়া আইয়ুহান নাস, হে মানুষের দল, নাক্কু আবদানাকুম বিসাউমি শাবান লিসিয়ামি রমাদান।" শাবান মাসর রোজা রাখিয়া তুমাতানর বডিরে পবিত্র করো রমজান শরীফর লাগি। আর শাবানর শেষ তারিখর হাদিস, আন হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, হুজুরে ফরমাইছেন, ক্বালা খাতাবানা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ক্বাদ আযাল্লাকুম শাহরুন আযীম।